హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. పక్షులను ఇంగ్లీష్లో ఏమంటారో తెలుసుకుందాం. పక్షులు బర్డ్స్. కోడిపుంజు కాక్ ఆర్ రూస్టర్. కోడిపెట్ట హెన్. మగనెమలి పీకాక్. ఆడనెమలి పీహెన్. పావురం పిజియన్. తెల్ల పావురం డవ్. బాతు డక్. పెద్ద బాతు గూస్. రామచిలుక ప్యారెట్. పిచ్చుక స్పారో. లకుముకు పిట్ట కింగ్ ఫిషర్. వడ్రంగి పిట్ట వుడ్ పెక్కర్. హంస స్వాన్. రాజహంస ఫ్లెమింగో. పాలపిట్ట ఇండియన్ రోలర్. గిజిగాడు వీవర్ బర్డ్. ఈము పక్షి ఈము బర్డ్. గుడ్లగూబ ఔల్. కొంగ క్రేన్. గోరింక మైనా. గబ్బిలం బ్యాట్. సీమకోడి టర్కీ. రాబందు వల్చర్. గద్ద కైట్. డేగ ఈగల్. కాకి క్రో. కోయిల కుకు. నిప్పుకోడి ఆస్ట్రిచ్. నైటింగేల్. హమ్మింగ్ పక్షి హమ్మింగ్ బర్డ్.